ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ މިދިޔަ ހަފްތާގަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. އޭނާގެ ހިތް އެދެނީ ރޮއެ ހަޅޭއްލާގަތުމަށޭ. އާފާގުގެ ކަރުގާ އޮޅުލާގަނެގެން އޮވެ ރޯށޭ. މިރޭ އައިސް މި ހުއްޓުނީ އަޖާބެއްފަދަ ހުއްޓުމަކަށޭ. ރޭގަނޑުގެ ކޮންމެ ހިނދުކޮޅެއް ޖާދޫއަކަށްވަނީއޭ. ބިރުވެރި ކަމަކަށްވަނީއޭ. ޝައިޠާނީ ބާރު އުފައްދަނީއޭ. ރޭގަނޑުގެ ބިރުވެރި ކަންތައްތަކުން ސަލާމަތްކަން އެދެވެނީ އެހެންވެގެންނޭ. ރޭގަނޑުގެ ޝައިޠާނީ ކަންތައްތަކުން ސަލާމަތްވުމަށް އެދެވެނީއޭ. އެއީ އެފަދަ ކަންތައްތަކުގެ ޝިކާރައަކަށްވުމުގެ ކުރިންނޭ. އޭނާ އޭނާގެ ލޯބިވެރިޔާ ކުރިމަތީގާ ދެކަކޫ ޖަހާފާ އޭނާގެ ފާފަތަކަށް އިއުތިރާފްވާން ބޭނުމޭ. އާފާގު އޭނާ ދެކެ ނަފްރަތު ކުރިވަރަކަށް އޭނާ އެ ފާފަތަކުން ރައްކާތެރިވާނެ. އާފާގް! ގަދައަޑުން ކޮޓަރި ގުގުމާލިއޭ. އާފާގު ހީކުރީ އޭނާއަށް ހީވި ގޮތެއް ކަމުގައޭ. އާފޯ! އާފާގު ސިއްސާގެން ދިޔުމާއެކު ތެދުވެއްޖެ. ފަލްކީއާ ދިމާއަށް ބަލާލިއިރު ފަލްކީ އާދޭސްކުރުމުގެ ބެލުމަކުން އާފާގާ ދިމާއަށް ބަލަން އިނެ. ކަމަނާ އަޅުގަނޑަށް ގޮވާލެއްވިންތޯ؟ ލައްބަ. ނަމަވެސް މިހާރު ހުވަފެނެއްގައެއްނު. ހަމަހިމޭންކަމުގަ ހޭލާ އިނދެގެން. ބުނުއްވާ. ކަލާ ދުވަހަކުވެސް އަޅުގަނޑާ ބެހޭގޮތުން އެއްވެސް ސުވާލެއް އަޅުގަނޑަކާ ނުކުރައްވަން. އާފާގު ކުޑައިރުކޮޅެއް ވަންދެން ފަލްކީގެ މޫނަށް ބަލަހައްޓާގެން އިނުމަށްފަހު ބުނެފިއޭ. އަޅުގަނޑަށް ހީކުރެވޭ ގޮތުގަ ކަމަނާއާ ބެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑަށް ވަނީ އެނގިފަ. ކަލާގެ ތިޔަ ޚިޔާލު ރަނގަޅު ޚިޔާލަކަށް ވުން ވެސް އެކަށީގެންވޭ. ނަމަވެސް އެއްވެސް އެހެން މީހަކަށް ނޭނގޭ ކަންތައްތަކެއް ވެސް މީހެއްގެ ކިބާގަ ހުރުން އެކަށީގެންވޭ. ކަމަނާ ބުނުއްވަން ތިޔަ އުޅުއްވަނީ ކީކޭތޯ؟ މަނިކުފާނު އަޅުގަނޑާމެދު ވަރަށް ބޮޑަށް ނަފްރަތު ކުރައްވައިފީމު. އަޅުގަނޑުގެ ނުބައި އާދަތަކުން އަޅުގަނޑު ލަދުގަންނަވައިފީމު. އަޅުގަނޑުގެ ފުށުން ވެފައިވާ ކޮންމެ ކުށެއް އަޅުގަނޑުގެ ބޮލުގަ އަޅުއްވައިފީމު. އެކަމަކު، އެކަމަކު އެކަންތައް ކުރެއްވުނީ ކޮން އިރަކު ކޮންތަނެއްގަތޯއެއް ކަލާ ފަހަރެއްގަވެސް ނުވިސްނަވަމު. އަޅުގަނޑަކީ ފާފަވެރިއެކިން. އަޅުގަނޑު ކޮންމެހެން އަޅުގަނޑުގެ ކުށެއްނެތްކަން ދޭހަކޮށްދޭކަށް ނޭދެން. އެކަމަކު، އަޅުގަނޑުގެ ވަށައިގެން ހިނގި ކަންތައްތަކުން އެ ގޮތްތައް އަޅުގަނޑުގެ ފުށުން ވެގެންދިޔުން އެއީ މަޖުބޫރު ކަމަކަށް ވުން ވެސް އެކަށީގެންވޭ ނޫންތޯ؟ އަޅުގަނޑު ދެނަހުރިން، ގަބޫލުވެސް ކުރަންމެ. އެކަންތައްތަކުގެ ފާފަވެރިކަން ނުވަތަ ކުށްވެރިކަން އަޅުގަނޑު ކަމަނާ ބޮލަކު ނާޅުވަން. އަޅުގަނޑު މިގެއަށް އައިއްސުރެން ކަންތައްތަކާ ވިސްނުމުގެ އާދަ ހިފިއްޖެ. ތަންތަން ކޮނުނީމަ ކުރީ ޒަމާނުގެ ތަހުޒީބުގެ އަސަރުތައް ފެންނަމުންދާ ފަދައިން ވިސްނާ ފިކުރުކުރަން ފެށުމުން ކުރީގެ ކަންތައްތައް ހަނދާނަށް އަންނަން ފަށައިފި. އަޅުގަނޑު ކުޑައިރު އިވުނު ވާހަކައެއް މިހާރު ހަނދާންވާން ފަށައިފި. އޭގެ ސަބަބުން ހާސްވެ ކަންބޮޑުވާން ފަށައިފި. އެ ވާހަކަ މަނިކުފާނަށް އިއްވައިދޭން އަޅުގަނޑު ބޭނުން. އެކަމަކު، ވަރަށް ރަނގަޅު. އަވަހަށް އިއްވައިދެއްވާ. އާފާގު ކިޔަކިޔާ އޮތް ފޮތް ލައްޕާލައިފި. ފާރުގާ ރަނގަޅަށް ލެނގިލައިގެން އިށީނދެއްޖެ. ފަލްކީ ފުން ނޭވާއެއް ލާފާ ދެލޯ މަރާލައިފި. ހީވަނީ އަނެއްކާވެސް ޝައްކާ ވަހުމްތަކުގެ ދުނިޔެއަކަށް ގެއްލުނީ ހެންނެ. އެތަން ހިސާބަކަށް އެ ފިކުރުގާ ދިޔައީ ހެންނެ. ދެން އެނބުރި ނާދެވޭވަރުގެ ދުރުމިނަކަށް ދެވުނީ ކަމަށެ. އާފާގު ހައިރާންވެގެން ފަލްކީގެ މޫނަށް ބަލަން އިނެ. އާފާގަށް މިހާރު އިޙްސާސް ކުރެވޭ ގޮތުގާ ފަލްކީ މިހާރު އެ ވިސްނަނީ ހަނދާނަށް އައި ވާހަކަ ކިޔާދޭނީތޯ ނުވަތަ ނޫންތޯއޭ. ނަމަވެސް އާފާގު ދެވަނަ ފަހަރަކަށް ނުބުނޭ. ފަލްކީ ވާހަކަ ކިޔާދޭނޭ ކަމުގެ އިންތިޒާރުގާ އިނީއޭ. އެތަން އިރެއްވެފާ ފަލްކީ އަނގައިން ބުނިއިރު އޭނާގެ ރާގާ އެކުގާ އަޑުވެސް ވަނީ ބަދަލުވެފައޭ. ބޭގަމް ސޮދުރުއްދީނަކީ އޭނާގެ ޒުވާން އުމުރުގަ ވަރަށް ރީތި، ވަރަށް އުފާވެރި އަންހެނެއް. އޭނަޔަކީ ރަން ސަމްސަލުން ކާންދީގެން ރިހީގެ ދާނުގަ ނިދުމުގެ ނަސީބު ލިބިފައިވާ މީހުންގެ ތެރޭގަ ގުނާލެވޭ މީހެއް. އޭނާގެ މަންމަޔާ ބައްޕަޔަކީވެސް ވަރަށް މުއްސަނދި ފައިސާވެރިންނެއް. އޭނާޔަކީ ފަޚުރުވެރިވުން ހައްގު ފަޚުރުވެރިއެކޭ. އަލީގަޅް ޔުނިވަރސިޓީން ބީއޭ ޕާސް ނެގުމަށްފަހު ފައިން އާޓްސްގެ ތައުލީމް އުގެނުމަށްޓަކާ އޭނާ ދިޔައީ ޕެރިހަށެ. ޕެރިހުގާ އޭނާ އެންމެ ޚާއްޞަ ގޮތެއްގާ ސަމާލުކަން ދިނީ ފާޑުފާޑުގެ ފެޝަންތަކާ، ފާޑުފާޑުގެ ހެދުމާ، އަދި ރީތިކަމާ، ޒުވާންކަމުގެ އުގެނުމުގެ މައްޗަށެ. ފައިން އާޓްސް ކިޔެވުމާ އޭނާ މުޅިން ދުރުހެލިވީއެ. ސޮދުރުއްދީނާ އޭނާ ބައްދަލުވީ ޕެރިހުގައެ. މުދާވެރިކަމާ ފައިސާވެރިކަމުގާ ދެމީހުން އެއް ފެންވަރެކެ. ދެމީހުން ކައިވެނީގެ ގޮތުން ގުޅުނީ އެތާނގައެ. ސޮދުރުއްދީންގެ ހުރިހާ ވިޔަފާރިއެއް އޮންނަނީ ލާހޫރުގައެ. އެހެންކަމުން ކައިވެންޏަށްފަހު އެމީހުން ޕާކިސްތާނަށް އަތުވެއްޖެ. އެހެން ނަމަވެސް، ޕާކިސްތާނުގާ އުޅުމަކީ ނާސްލީ ސޮދުރުއްދީނަށް ހިތްހަމަޖެހޭ ކަމަކަށް ނުވޭ. އެހެން ނަމަވެސް، އޭނާއަށް ޖެހުނީ އަންނާށޭ. ދެން އެއަށްފަހު ކަންތައްތައް ހިނގަމުން އައި ގޮތަކީ، ފިނި މޫސުމްގެ ދެތިން މަސް ދުވަހާ ބާކީ 9 މަސް ދުވަހު ނޫނީ އޭނާ ދިރިއުޅެމުން ގެންދިޔައީ ބޭރު ޤައުމުތަކުގާ ދަތުރުފަތުރު ކުރުމުގައި. ސޮދުރުއްދީނަށް މިކަންތައް މަނައެއް ނުކުރެވުނެ. އެގޮތަކީ ނާސްލީ އޭނާގެ މައިންބަފައިންގެ ފަރާތުން ވަރަށް ގިނަ އަދަދަކަށް ފައިސާ ހޯދާފައިވާ ކަމެއް. އެ ފައިސާއިން އޭނާގެ މުޅި އުމުރުގާވެސް ދަތުރުފަތުރު ކުރެވިދާނޭތީއޭ. ސޮދުރުއްދީނަށް ދަރިޔަކު ލިބުން އޭނާ ވަރަށް ބޮޑަށް ބޭނުންވިއޭ. ހަމައެފަދައިން އޭނާގެ އަންހެނުން ނާސްލީއަށް ދަރިފުޅެއްގެ ނަން އިވިދާނެތީވެސް ބިރުގަނޭ. ދަރިޔަކު ލިބުމަކީ ހަމައެކަނި އާދަކާދަތަކުގާ ކަސްތޮޅު އެޅޭ ކަމެއް ނޫނޭ. އަދި ކީއްތަ ރީތިކަމާ ޒުވާންކަމަށް ވަގުތު ޖެހުމުގެ މާކުރިން ގެއްލި ހިނގާދާ ފަދަ ކަމެކޭ. ނާސްލީ ބޭނުންވަނީ އަބަދުވެސް ޒުވާންކަމުގާ އެ ރީތިކަމުގާ ދެމިހުރުމަށޭ. ނާސްލީއަށް ލިބިފާވާ ރީތިކަމަކީ އޭނާގެ އުނަގަނޑު ހިމަތޮޅި ރީތި ބައްޓަމަށް ޝާއިރުން ޅެން ހަދާގެން ކިޔާ އުޅޭ. އޭނާއަށް ކުއްޖަކު ލިބިއްޖެ ނަމަ އެ އުނަގަނޑުގެ ރީތިކަން ގެއްލި ހިނގާދާނެތީ ނާސްލީ ހުންނަނީ އަބަދުވެސް އެ ފިކުރުގައި. ހަމައެއާއެކު އެތައް ގުނައެއް އަގުބޮޑު ތަފާތު ހެދުންތައްވެސް ބޭކާރުވެގެން ދާނޭތީއޭ. އޭނާ ކޮންމެ އަހަރަކު ޕެރިހަށް، އެމެރިކާޔަށް، އިނގިރޭސި ވިލާތަށް ގޮސް ގެންނަ ހެދުންތައް ބޭނުން ނުކުރެވޭނޭތީއޭ. ކޮންމެއަކަސް އެންމެ ފަހުން އައިސް ސޮދުރުއްދީންގެ އުއްމީދު ފުރިހަމަވެއްޖެ. އޭނާ އެދެމުން އައި އެދުން ފުއްދެވީއޭ. ފުރަތަމަކޮޅުގާ އެކަމާ ނާސްލީ ވަރަށް ބޮޑަށް ނުރުހުންވެ، ފާޑުފާޑަށް ވާހަކަތައް ދައްކާ އަޑު އަރުވާ ހެދިއޭ. އެއީ އޭނާއަށް ކެތްކުރެވޭނޭ ކަމެއް ނޫންކަމުގާ ބުނަމުންނޭ. އެވެނި ގޮތެއް ހަދާނަމޭ، މިވެނި ގޮތެއް ހަދާނަމޭ ބުނަމުންނޭ. މިކަމާ ސޮދުރުއްދީނު ފައިސާގެ ބާރުގާ ގާތް ރައްޓެހިންގެ ބާރު އެޅުމުގެ މަތިން އެންމެ ފަހުން އޭނާ މަޑުވީ، ދެން އޭގެ ފަހުން މަންމަޔަކަށް ވުމަށް އޭނާ ފަހަރެއްގާވެސް ޤަބޫލު ނުކުރާނޭ ކަމުގާ ބުނަމުންނޭ. އަދި ދަރިފުޅު ބޮޑުކުރުމުގެ ޒިންމާ އެޅުމާ، އަދި ދަރިފުޅު ބެލުމުގެ ބުރައެއް ނުޖައްސާން ކަމަށް ސޮދުރުއްދީން ލައްވާ ވަޢުދު ކުރުވިއޭ. އޭނާގެ މި ޝަރުޠުތައް ސޮދުރުއްދީން ހަމައެކަނި ޤަބޫލުކުރިޔަކީ ނޫނޭ. އަދި ކީއްތަ އެކަމަށްޓަކާ ނާސްލީއަށް ޝުކުރުވެރިވެސް ވީމޭ. މިހެން ކަންތައް ހިނގާފާ ވަނިކޮށް، ނާސްލީ ސޮދުރުއްދީނަށް ލިބުނީ ހަނދެއްފަދަ ރީތި އަންހެން ކުއްޖެކޭ. އެކުއްޖާގެ ނަމަކަކީ ފަލަކްނާޒޭ. ފަލަކްނާޒް ގެންގުޅެ ބޮޑުކުރުމަށްޓަކާ ނަރުހަކާ އާޔާޔަކާ ގެނުވިއޭ. އެހެންކަމުން ދުވާލުގެ ވަގުތުތަކުގާ ފަލަކްނާޒް ބަލަހައްޓަނީ އާޔާއޭ. ރޭގަނޑުގެ ވަގުތުތަކުގާ ނަރުހޭ. ނާސްލީ ސޮދުރުއްދީން އޭނާގެ އަންހެން ދަރިފުޅަށް ކާރިން ކިރުވެސް ނުދޭ. އެކަމާ ފާޅުގާ އޭނާ ދެކޮޅު ހެދިއޭ. ދަރިންނަށް ކިރުދިނުމުން އަންހެނުންގެ ޖިސްމާނީ ރީތިކަން ނަގާލާ ކަމެއްކަމުގާ ބުނަމުންނޭ. އަދި ކާރިން ކިރުދޭން ފަށާފިއްޔާ ދަރިފުޅު މައިމީހާޔާ އޮޅުވެގެން ގާތް ވަކިވެސް ނުވާނޭ ކަމުގާ ބުނަމުންނޭ. އަދި މަންމަ ދަރިފުޅުގެ އުމުރުން 3 މަސް ދުވަސް ވީއިރު މަންމަ ހުރީ ޕެރިހުގައޭ. އޭނާގެ މޫނުމައްޗަށް އަތުވެދާނޭ ބަދަލަކާ މެދު ހުރީ ވަރަށް ފިކުރު ބޮޑުވެފައޭ. އެހެން ނަމަވެސް އޭނާގެ މޫނުމަތިން ދެ ރޫ ފާޅުވެއްޖެ. އޭނާ ޕެރިހަށް ދިޔުމުގެ އަމުރު ބައްޕަ ދިނީ އެހެންވެގެންނޭ. އެއަށްފަހު އެއީ އޭނާގެ އާދަޔަކަށް ވެއްޖެ. ބަހާރު މޫސުމުގާ އެއްދުވަސްކޮޅެއްގާ ފަރަންސޭސި ވިލާތުގާ، އަނެއްބައި ދުވަސްކޮޅެއްގާ ޖަރުމަން ވިލާތުގާ، އަނެއްބައި ދުވަސްވަރެއްގާ އެމެރިކާގާ، އިނގިރޭސި ވިލާތުގައި. ބައެއް ބައެއް ފަހަރު ބައްޕަވެސް އޭނާއެކުގާ ދޭ. ބައެއް ފަހަރަށް ވިޔަފާރީގެ ބޭނުމުގެ، އަނެއްބައި ފަހަރަށް މަންމަ އުފާކުރުވާލުމަށެ. ބޮޑު މާސިންގާ ގަނޑުވަރެއް ފަދަ ތަނަވަސް ގޭގާ އަދި އެގޭގާ އިޓަލީ ވިލާތާ ހޮލެންޑުގެ ފާޑުފާޑުގެ ސަމޭދާންތައް ދިއްލާ އަލިކޮށްފާ ހުންނަ ގޭގާ އެތައް ބައިވަރު ނޯކަރުންނެއްގެ ތެރޭގާ ފަލްކީ ފިޔަވަޅު އަޅަން ދަސްކޮށްފިއޭ. ވަށާގެން ވާހާ މީހުންތައް މީރު ކާނާތައްކާ މަޖާ ނަގާއިރު، ފަލްކީ ހަމައެކަނި ބުއްފުޅިއެއް ތުނބުގާ ޖަހާގެން އެންމެންނަށް ދައްކާ ހަދޭ. އޭނާ ހަމަ ކިރިޔާ ރޯލިޔަސް ހުރިހާ ނޯކަރުން އެއްވެ ޖަމާވޭ. އެ ހުރިހާ ނޯކަރުން އެކީގާ އޭނާ ވަށާލާގެން އުޅުނު ނަމަވެސް، އޭނާއަށް ހިތްހަމަޖެހުމެއް ލިބިދޭނެ މޫނެއް އެގޭތެރެއަކުން ނުވޭ. މައިވަންތަކަމުގެ ލޯބި އެއްވެސް ފަރާތަކުން ފާޅެއް ނުވޭ. އެކަމަކު މިގެޔަކީ ފެނުގެ ގޮތުގާ ކިރުގެ ކޯރުތައް ދެމިދެމި އޮންނަ މުއްސަނދި ގެޔެކޭ. އޭނާގެ ކަންފަތް ދިއްކޮށްފާ ވަނީ އޭނާގެ ހައްގުގާ ރީތި މިޔުޒިކެއް ފަދަ ހިތްފަސޭހަ އަޑަކަށެ. ނަމަވެސް މިގޭގެ ކޮންމެ ކޮޓަރިއެއްގާވާ ރޭޑިއޯތަކުން ހުންނަނީ އަޑުގަދަކޮށް ލަވަޖަހާފައޭ. އޭނާ އެގޭގާ އުޅެނީ ބައްޕަގެ ހަވާލުގާ ކަމުގާ ވީ ނަމަވެސް، ފަލަކްނާޒްގެ ހަނދެއްފަދަ މޫނުގާ ދޮނެއްދޭނޭ ފުރުސަތެއްވެސް އޭނާއަށް ލިބޭނީ ކޮންފަދަޔަކުން ހެއްޔެ؟ އޭނާ އުޅެނީ އަމިއްލަ ވިޔަފާރީ ކަންތައްތަކުގާ ދުވާލު ހަތަރުދަން ބޭރުގައި. ބައްޕަޔަށް ރޭގަނޑު ގެޔަށް އާދެވޭއިރު، ފަލަކްނާޒް އޮންނަނީ ރޮއެ ރޮއެ ގިސްލާ ގިސްލާ ވަރުބަލިވެގެން އަނގަޔަށް ތުން ޖަހާގެން ބާލީސްތައް ގައިދަށުލާގެން ނިދިފައި. ބައްޕަ ގެޔަށް ވަނުމާއެކު ނޯކަރުންނާ ސުވާލު ކުރާނެ. ބޭބެ ނިދީތަ؟ ލައްބަ ސާހިބާ. ނުރޮއެތަ؟ ނުރޮއެ ސާހިބާ. އޭނާގެ ތޮބިއަތް ރަނގަޅުތަ؟ ރަނގަޅު ސާހިބާ. މިމަހު އޭނާ ޑޮކްޓަރަށް ދައްކައިފިންތަ؟ ލައްބަ ސާހިބާ. މިހާރު އިހަށްވުރެ ބަރު ދޯ؟ ލައްބަ ސާހިބާ. ހުރިހާ ކަމެއް މުޅިން ރަނގަޅު ދޯ؟ ލައްބަ، މުޅިން ރަނގަޅު ސާހިބާ. ބައެއް ބައެއް ރޭރޭ ބައްޕަ ފިޔަވަޅުގެ އަޑުވެސް ނީވޭހާ މަޑުމަޑުން ދަރިފުޅު ނިދާފާ އޮންނަ ކޮޓަރިއަށް ވަންނާނެ. އޭރު ދަރިފުޅު އޮންނާނީ މަޑު ގޮދަޑި އެޅި ފިނިފެންމާ ކުލާގެ އެނދުގާ ނިދާފައި. އޭނާގެ ތުންފަތުގާ ތުރުތުރު އެޅުމެއްގެ އަސަރު ހުރޭ. އަދި އެ ތުއްތު ތުއްތު ނިއްކުރީގާ ކުޑަކުޑަ ރުލެއްގެ އަސަރު ހުރޭ. ބައްޕަ މަދިރިގެ ހިއްލާލާފާ އެ ތުއްތު މޫނަށް ބަލާލާފާ އަތުން ވެސް ބީހިލުމެއް ނެތި އެނބުރި ހިނގާދޭ. އަނެއްބައި ފަހަރަށް އެނބުރި އަންނައިރު ބޭބީއަށް ވަރަށް ގިނަ ކުޅިވަރު ސާމާނު ގެނެސްދޭނެ. ފާޑުފާޑުގެ ހެދުންތަކާ ކުޅޭ ގާޑިޔާތައް ގެންނާނެ. އެހެންކަމުން ބޭބީއަށް ދުނިޔޭގެ ކަންކަމަށް ހޭވެރިކަން ވާން ފެށިއިރު އޭނާގެ ވަށާގެންވަނީ ދުނިޔޭގާވާ ފާޑުފާޑުގެ ކުޅޭ އެއްޗިއްސެއް. އަގުބޮޑު ގަހަނާތަކާ ފޭރާންތަކެއް. ކެއިންބުއިމުގެ އަގުހުރި ފާޑުތަކެއް. އަދި އަމުރުކުރުމަށް ނޯކަރުންތަކެއް. އޭނާ ގިނައިން ކަންތައްތައް ކުރުވާ އުޅޭ މީހަކަށް ބޮޑު މުސާރަ ލިބޭނެ. އެ އެއްޗެހިތައް ވަށާގެން ކޯރެއްހެން ދެމިދެމި އޮންނަ އެއްޗެހިތަކަކީ ވިހަ ހަރުފަތަކަށް ވެއްޖެ. ބޭނުންތެރި ކަންތައްތައް އެއީ ދިރިއުޅުމުގާ ވަރަށް ވަރުގަދަ ހަގީގަތެކޭ. ނަމަވެސް އެގޭގާ ބޭނުންތެރި އެއްވެސް އެއްޗެއް ނުވަތަ ކަމެއް ވޭ ބާވޭ؟ ތެދުވެރި ލޯބި ވޭ ބާވޭ؟ އުފާވެރި ޝައުޤުވެރި ކަމެއް ވޭ ބާވޭ؟ މަންމައެއްގެ މާތްވަންތަކަމުގެ ލޯބި ވޭ ބާވޭ؟ ބައްޕައެއްގެ އޯގާވެރިކަން ވޭ ބާވޭ؟ މަންމަ ބުނެ އުޅޭ. ދަރިން ބޮޑުކުރަން ވާނީ މައިންބަފައިންނާ ދުރުގަ ބައިތިއްބައިގެން. އޭރުން ބޭނުމެއްނެތް ޖަޒްބާތުތަކުންނާ މޮޔަ އާދަތަކުން ދުރުހެލިވާނެ. އަމިއްލަކަމަށް ހިތްވަރުގަދަކަން ލިބޭނެ. އޭނާގެ އަމިއްލަ ކަންތައްތައް އަމިއްލައަށް ނިންމަން އެނގޭނެ. ނަމަވެސް ފަލްކީ ވީ އަމިއްލަ ގޮތްދޫނުކުރާ ކުއްޖަކަށެ. އޭނާ ކޮޓަރީގާ ވަށާގެން އެތަން މިތާނގާ އަތުރާފާ ހުންނަ ކުޅޭ އެއްޗެހިތައް އެއްވެސް ޖެހިލުމެއް ނެތި ހަލާކުކޮށް ކުދިކުދި ކުރޭ. ހަލާކުކުރަމުންދާ ކުޅޭ އެއްޗެތީގެ ބަދަލުގާ އާޔާ އާ ކުޅޭ އެއްޗެތި ގެނެސް އަތުރާދޭ. ފަލްކީއަށް ބޭރު ޤައުމުތަކުގެ އަޑު އިވި އިވި އޭނާ ހުންނަނީ އެކަމާ ރުޅިއައިއްސޭ. އެހެން ޤައުމުތަކަކީ އޭނާގެ ދުޝްމިނުން ކަމުގާ ހީކުރެވެނީއޭ. މިފަދަ ފުރިހަމަ ހެދުމެއް އަޅުވާފާ އާޔާ ބޭރަށް ދާއިރަށްވެސް ކޮންމެސް ތާކުން ކަތުރެއް ހޯދާގެން ހެދުން ކުދިކުދިކޮށް ކަފާ ހަދާނެ. އިސްޓާކީން ވީދާލާނެ. ބޫޓު ކަފާލާނެ. އާޔާ އެނބުރި ކޮޓަރިއަށް އަންނައިރު ފަލްކީ ހުރިހާ ހެދުންތައް ބާލާގެން ފެންވަރާ ތައްޓަށް އެރި އިނދެ ސައިބޯނި ތަޅުންގަނޑަށް ވިއްސާނެ. އެއްވެސް މީހަކަށް އޭނާއަށް ގޮތެއް ހަދާލުމުގެ ނުވަތަ އޭނާ ދިމާއަށް އެއްޗެކޭ ބުނުމުގެ ވެސް އަމުރެއް ނޯވޭ. އޭނާ ކުރާ ކޮންމެ ކަމެއް އެއީ އޭނާ ކުރަންވީ ކަންތައްތަކެއް. ނަމަވެސް ބައެއްފަހަރަށް ފަލްކީ ހިތަށް އަރަނީ މީހަކު އޭނާއަށް ބޮނޑިއެއް ދޭނޭ ނަމޭ، އޭނާގެ މޫނުމަތީގާ ޖަހާލާނޭ ނަމޭ. އެފަދަ ޖަހާލުމަކީ ލޯބީގެ ބާރު ފެނިގެން ދާ ކަމެކޭ. ބައެއް ނޯކަރުން އެބައިމީހުންގެ ދަރިން ބަސްނާހާ އުޅެން ފެށީމާ ބޮނޑިބޮނޑި ދީފާ ހަމަ އެހާ ލޯބިން ދަރިފުޅު ގެނެސް މޭގާ ލައްގާލާ ބޮނޑިކޮށްލާތީ އޭނާ ދެކޭ. ހީވަނީ އެ މާތް އެއުޅެނީ އެކުދިންނަށް އަނިޔާއެއް ދޭން ނޫން ކަމުގައި. އަދި ކީއްތަ އެބައިމީހުންގެ ހައްގު މިލްކެއް އެބައިމީހުން ހޯދާގަންނަނީ ކަމުގައި. ފަލްކީއަށް މި ހައްގެއް މި މިލްކުވެރިކަމެއް އެއްވެސް މީހެއްގެ ކިބަޔަކުން ފާޅެއް ނުވޭ. ބޭނުންވެގެން ގެނުވާފާ ހުންނަ ހެދުންތައް އަޅަނީވެސް ހަމަ އެފަދައިން ވަރަށް ފަރުވާ ބަހައްޓާގެންނޭ. ގެނުވާ އެއްޗެތި ރައްކާކޮށް ހަދަނީވެސް އެހާ ފަރުވާ ބަހައްޓާގެންނޭ. ހަލާކުވެދާނެތީއޭ. އެ އެއްޗިއްސަކީ އަނބުރާ އެހެން މީހަކަށް ދޭން ގެންނަ އެއްޗިހި ހެއްޔޭ؟ މަންމަ އަބަދުމެ ކަންތައް ކުރަނީ މެހެމާނަކާ މެދު ކަންތައް ކުރާ ފަދައިންނޭ. އޯ ޑާލިން. އޯ ޑިއަރ، އަވަހަށް އޮށޯވޭ. އަވަހަށް ނިދާ. ސްވީޓީ، ތަންކޮޅެއް ދުރުގަ ހުރޭ. މަންމަގެ ސާޅީގަ ތިޔަ ކިލާ އަތް ނޫނގުޅާ. ފަލްކީ، މިއަދު ގެޔަށް ބޮޑުދައިތައިންތަކާ ބޮޑުބޭބެއިންތައް އަންނާނެ. ދަރިފުޅާ، ޑްރޯއިން ރޫމަށް ނާންނާތި. އޭރުން އެމީހުން ބުނާނީ ހަޑިކުއްޖެކޭ. އަސްތާ ސްވީޓްހާޓް، މިހިރަ ރީތި މާޖަހާތިވެސް ތަޅާލީތަ؟ ތީ މަންމަ މިއުނިކުން ގަނެގެން ގެނައި އެއްޗެއް. ދެން އެންމެ ރަނގަޅު، އަޅާ ނުލާ. އާޔާ، އެ އެއްޗިހިތައް އުކާލާ. ފަހަރެއްގަ ބޭބީ ގަޔަށް ފުޅިތޮށިކޮޅެއް ވެސް ހެރިދާނެ. ހުރިހާ ފުޅިތޮށިތައް ރަނގަޅަށް ސާފުކޮށް ނަގާ އުކާލާ. މަންމަ ރުޅިއަރުވާލުމުގެ ބޭނުމުގަ ވަރަށް އަގުބޮޑު އެއްޗިހިވެސް ފަލްކީ ހަލާކުކުރޭ. އޭނާ ބޭނުންވަނީ އެހެން ކުދިންގެ މަންމަ ފަދައިން އޭނާގެ މަންމަވެސް އޭނާއާ ދިމާއަށް އަޑުލާ ހެދުމަށޭ. އެ މަންމައިންނަކީވެސް އެންމެ މިޒަމާނުގެ ފެޝަނަބަލް މީހުންމޭ. އިނގިރޭސި ވެސް ދަންނަ މީހުންމެ، މޭކަޕް ވެސް ކުރާ މީހުންމެ، އަދި ކިޔަވައިގެން ތިބި ފެންވަރު ރަނގަޅު މީހުންމެ. އެހެންނަމަވެސް، ރުޅިއައިމާ އެމީހުންގެ ދަރިންނާ ދިމާއަށް ވަރަށް ބޮޑަށް އަޑުލާ ހަދޭ. އެގޮތަށް އަޑުލާ ހެދުމުން އެމީހުންގެ ދަރިން ހަމަ ކުއްލިއަކަށް މަޑުވެ މަންމަގެ ލޯތްބަށް އެދޭ. ނަމަވެސް ފަލްކީގެ މަންމަ ދުވަހަކުވެސް ރުޅިއެއް ނާދޭ. އަޑުލައެއް ނުހަދޭ. މަންމަ ބުނަނީ ރުޅިއައުމަކީ ނާރުތަކުގެ ބާރު ދެރަވާ ކަމެއްކަމުގެ، މޫނުމަތީގަ ރޫޖެހޭ ކަމެއްކަމުގެ، މިޒާޖު ގޯސްވާ ކަމެއްކަމުގެ، ހަމުގެ ތާޒާކަމާ މޫނުމަތީގެ މަޑުމަޑު ފިނިކަން ފިލައިގެން ހިނގައިދާނޭ ކަމެއްކަމުގެ. ރުޅިއާ ވީހާ ދުރެއްގާ އުޅެވޭތޯ މަންމަ ބަލަނީ އެހެންވެގެންނޭ. މަންމަ އޭނާގެ ދުލާމެދު ވަރަށް ފަރުވާ ބަހައްޓޭ. އަބަދު ހުންނާނީ ހެވިފައޭ. އެއީ މޫނުމަތިން ތާޒާކަން ފިލާދިޔަ ނުދިނުމަށްޓަކައޭ. މަންމަގެ ހިނިތުންވުމުގެ ކުރިމަތީގާ ބައްޕަޔަށް ހަމަ ކޫސްވެސް ކިޔާނުލެވޭ. މަންމަ ކޮންމެ ރެޔަކު ނިދުމުގެ ކުރީގާ މޫނުގަޔާ މުޅި ގައިގާ މަސާޖް ކުރޭ. އޭނާ ފަލްކީއަށް ލޯބިކޮށްލުމަށް ހަނދާން ނައްތާލޭ. ނަމަވެސް މަސާޖް ކުރުމަށް ދުވަހަކުވެސް ހަނދާން ނައްތައެއް ނުލޭ. މަންމަ އާޔާޔަށް އަމުރުކޮށްފާ އޮންނަނީ އިރުއޮއްސި 7 ޖަހާއިރަށް ބޭބީ ނިންދެވުމަށޭ. އެއީ ތަރައްޤީ ވެފާވާ ހުރިހާ ރަށެއްގާވެސް ކުޑަކުދިން 7 ޖަހާއިރު ނިންދަވާތީ ޔޯލޭ. ހެނދުނު ތެދުވެ މަންމަ އެންމެ ފުރަތަމަ ލުނބޯހުތި ފަނިތައްޓެއް ބޯނެ. ފިނިމޫސުމުގާ އެޔަށް މާމުއި ސަމްސަލެއްވެސް އެއްކުރާނެ. އެއަށްފަހު އޭނާގެ ކަސްރަތުކުރާ ބައިސްކަލަށް އަރާ ކަސްރަތު ކުރާނެ. ކަސްރަތު ކުރުމުގެ ފާޑުފާޑުގެ މެޝިން ވަރަށް ގިނައިން ގެނުވާފާ ހުރޭ. ބައެއްފަހަރަށް އިދިފުށަށް ލެނބޭނެ، އަނެއްބައި ފަހަރު ފައި މައްޗަށް އުފުލާނެ، އަނެއްބައި ފަހަރަށް ތިރިއަށް ދަމާލާނެ. ކުޑަދޮރުތަކުގެ އަނެއް ފަރާތުގާ ހުރެގެން މަންމަ ގަންނަ ހުރިހާ ގަނޑެއް ފަލްކީ ބަލައޭ. ބައްޕަ ފަޤީރު ތެދުވެގެން ނޯކަރުންނާ ދިމާއަށް ހަޅޭއްލަވާފާ އެއްބައި ފަހަރަށް ސައިބޮއެގެން އަނެއްބައި ފަހަރަށް ސައި ނުބޮއެ އޮފީހަށް ހިނގައިދާނެ. ބައްޕަ ދިޔުމުން މަންމަ ބައެއްފަހަރަށް އިސްތަށިގަނޑުގާ ގޮތްގޮތަށް ދަތްޖަހާ ގަތާ ހަދާނެ. އަދި ފެންވަރާ ތައްޓަށް ހޫނު ފެން އަޅައިގެން އެޔަށް އެރި އިންނާނެ. ބައެއްދުވަހަށް އޭގާ އިނދެގެން ކޮފީ ތައްޓެއްވެސް ބޯލާނެ. އޭނާ ތައްޔާރުވެ ނިމޭނީ ގާތްގަނޑަކަށް 11 ޖަހާކަށް ހާއިރުވެ. އެއީ އޭނާގެ އެކުވެރިންނާ ރައްޓެހިންގެ ގޭގޭގާ ނުވަތަ ހޮޓާތަކުގާ އޮންނަ ޕާޓީތަކަށް ދިޔުމަށެ. ބައެއްފަހަރަށް ކޮފީ ޕާޓީއެއް، އަނެއްބައި ފަހަރަށް ސައި ޕާޓީއެއް. އެއްވެސް ޕާޓީއެއް ނެތް ދުވަހެއްވިއްޔާ އޭނާ ދާނީ ބިއުޓީ ކުލިނިކަށެ. ހަވީރު ބައްޕަ ގެޔަށް އަންނައިރު މަންމަ ހުންނާނީ އަލުން ހަމަ ރަނގަޅަށް ތައްޔާރުވެގެންނެ. އެވީ ކުލަބަށް ދާށެ. ރޭގަނޑުގެ ކެއުން އޮންނާނީ ބޭރުގާ ކޮންމެވެސް ހޮޓަލެއްގައި. ފަހަރެއްގާ ބަޔަކު މީހުން އަންނަން ބުނެފާ އޮތިއްޔާ ގޭގާ މަޑުކޮށްލާނެ. އެގޭގެ ނަމަކަށް ފަލަކް ބޯސް ކިޔާފާވާ ބޮޑު ގެއެއް ތެރޭގާ ފަލްކީ ވަޔާދާ ވިލާގަނޑެއްހެން އެތަން މިތަނަށް ދުވެ ހަދާނެ. އެއްޗެތި ހަލާކުކުރާނެ. ނޯކަރުންނަށް ބޮނޑިދީ ހަދާނެ. ކޮންމެވެސް ދިމާއަކުން ހަޅޭ ފަޅޭއްލަވާ އަޑުފަށްގަނޑު އިވޭނެ. އެހެން ނޫނިއްޔާ ހުރިހާ ކޮޓަރިއެއްގާ ހުންނާނީ ރޭޑިއޯ ޖަހާ އަޑުގަދަ ކޮށްފައި. މަންމަ ރަށުން ބޭރަށް ހިނގައްޖިއްޔާ މިގޭގެ ރޭދުވާތަން އޮންނަނީ މަރުވެފައި. މަންމަގެ ނޭވައިން ގެޔަށް ތާޒާކަން ލިބުމުން ހިސާބަކަށް ބޭރު މީހުން ވެސް ގެޔަށް އައިސް އުޅޭނެ. ފޯން ކޯލްތައް އައިސް އައިސް ހުންނާނެ. ރީތި އެއްޗެތި ބާޒާރުން ގެނެސް ގެނެސް ހުންނާނެ. މަންމަޔަށް އޭނާގެ ދަރިފުޅު ފިޔަވާ އެހެން ހުރިހާ ކަމެއްގެ ހަމަހޭވެރިކަން ހުރޭ. އަންހެންކުއްޖަކު ވިހާ ދިނުން އެއީ ބައްޕަޔަށް ކޮށްދިން ވަރަށް ބޮޑު ހެޔޮ ކަމެކޭ. މަންމަ އަބަދުވެސް ބުނެ އުޅޭ. ބަލާލަ. މިހާރު އަހަރެން އުނަގަނޑުމަތިން 2 އިންޗި ހާތަން ފުޅާވެއްޖެ. ކޮން ދިމާއަކުން؟ މިހާރުސް ކަލޭގެ އުނަގަނޑުގެ ފުޅާމިނުގަ ހުންނަނީ އެންމެ އަތްތިލައެއްގެ ވަށަމިން. އެހެންވީއިރު ކަލެއަކީ މި ދުނިޔެމަތީގަ ދެވަނައެއް ނުވާފަދަ މީހެއްނު. މިކަހަލަ ވާހަކަޔަށް މަންމަ ވަރަށް ބޮޑަށް ހެއްލޭނެ. ހަމައެފަދައިން މަންމަ އެދެނީ ދުނިޔޭގާ ވާނަމަ ވާހާ ފިރިހެނުން އަބަދުމެ މަންމަޔާ މެދު އެފަދަ ތައުރީފްތައް ކޮށްކޮށް ތިބުމަށެ. އަދި ޅެންވެރިންނަމަ މަންމަގެ ރީތިކަމާމެދު ޅެން ހަދަހަދާ ތިބުމަށެ. އަދީބުންނަމަ ފޮތްތައް ލިޔުމަށެ. މިއުޒިކް ކުޅޭ މީހުންނަމަ އެމީހުންގެ ރޮނގާ އެގޮތް ގެނައުމަށެ. މަންމަ އެދެނީ އޭނާ ދެކެ ދެނުވާ ކޮންމެ މީހަކު އޭނާއަށް ބޭނުންވެފާ ތިބުމަށެ. އޭނާއާ ހެދި ދީވާނާވެފާ ތިބުމަށެ. އެބައިމީހުންގެ ދުލުގާ މަންމަގެ ރީތިކަމުގެ ވާހަކަ ލިޔެވިފާ އޮތުމަށެ. އަދި އެފަދަ ޖުމްލަތައް ފާޅުކޮށް އިއްވަމުން ދިޔުމަށެ. މިހެންކަމުން މީހުންގެ ތެރޭގާ މަންމަގެ ނަމަކަށް ސުދާ ބަހާރު، އަބަދަށް ފެހި މިހެން ކިޔާ ހަރުކޮށްފާވޭ. ޝައްކެއްވެސް ނެތެ، މަންމަގެ ހަށިގަނޑާ ރީތިކަމަކީ އަބަދަށްމެ ފެހި ކަމެކޭ. އެގޮތުގާ ދެމިހުރުމަށް އެހާ ބޮޑަށް ފަރުވާ ބަހައްޓާމޭ. އުމުރުން އެތައް އަހަރެއް ވީއިރުވެސް މަންމަ ފެންނަނީ 20-22 އަހަރުގެ ކުއްޖެއްގެ ގޮތުގައި. އެއީ އެކަމަށް މަންމަ ކުރާ މަސައްކަތުގެ ބޮޑުކަމާއެކުގައި. ފަލްކީ ބޮޑުވެއްޖެ. ނަމަވެސް އޭނާޔާ އެކުގާ އަބަދުމެ ހުންނަނީ ހަމަ އާޔާއެކޭ. އާޔާ ދިޔުމަށްފަހު މަންމަޔަށް ވަރަށް އުނދަގޫ ބޮޑުވޭ. އެހެންކަމުން އެފަދަ ގޮތެއް ދިމާވެއްޖެނަމަ މަންމަ ވަރަށް ބޮޑަށް ވަރުބާލާނެ. އެހެންކަމުން އެއް އާޔާ ދިޔުމުގެ ކުރިން އެހެން އާޔާއެއް ހުންނަނީ ހޯދާފައި. މަންމަ ޖަމްބޯ ޖެޓްގާ އިނދެގެން މުޅި ދުނިޔޭގާ ދަތުރުކުރުން އެއީ ދަތިކަމަކަށް ނުވޭ. ނަމަވެސް އޭނާގެ ދަރިފުޅު ގޮވައިގެން އެންމެ 15 މިނިޓް ހޭދަކޮށްލުން ވެސް އޮންނަނީ ވަރަށް ބޮޑު ކަމަކަށް ވެފައި. މަޑުމަޑުން ގޮސް ފަލްކީ ސްކޫލަށް ދާން ފަށައިފި. އޭނާ ސްކޫލަށް ދަނީ ހަމަ އެއް ކާރުގާ އެއް ޑްރައިވަރަކާ އެއް އާޔާޔަކާ އެކުގައި. ސްކޫލްގާވެސް އޭނާޔަކީ މާ ރަނގަޅު ކުއްޖެއް ނޫނޭ. އެހެން ނަމަވެސް އޭނާ ސްކޫލަށްދާ ކާރުގެ މޮޅުކަމުގެ އަސަރު ވަނީ އެހެން ކުދިންނަށްވެސް ކޮށްފައި. މިއީ ފަލްކީގެ އުމުރުން 9 އަހަރުގެ ތެރޭގާ ހިނގާދިޔަ ކަމެކޭ. އޭރު އޭނާ ކިޔަވަނީ ގްރޭޑް 4ގައި. ކުއްލިއަކަށް ފަލްކީގެ އާޔާގެ ބަފާކަލޭގެ މަރުވީއޭ. އެހެންކަމުން ކުއްލިއަކަށް ޗުއްޓީ ނަގައިގެން އޭނާ ދާން ޖެހިއްޖެ. ނަމަވެސް ދެ ދުވަހުގެ ތެރޭގާ އެނބުރި އައުމަށް މަންމަ އާޔާޔަށް އެންގިއޭ. އެހެން ނަމަވެސް އޭނާޔަކަށް ނާދެވުނެ. އާޔާ އައުމުގެ ބަދަލުގާ އޭނާ ފޮނުވީ ސިޓީއެކޭ. އޭގާ ވަނީ އޭނާގެ ދަރިފުޅުގެ ސިކުނޑި ގޯސްވުމުގެ ސަބަބުން ނާދެވުނީ ކަމަށާ، އެކަން ރަނގަޅުނުވަނީސް ނާދެވޭނޭ ކަމުގައި. މިހެންކަމުން މަންމަ ވަރަށް ބޮޑަށް ހާސްވެއްޖެ. އެ ނުލަފާ އާޔާ އަންނާނެ ދުވަހަކާ މެދު އެއްޗެއް ލިޔެލާފަ ނެތްތާނގަ ނޯކިރީ ދޫކޮށްލުމާ މެދުވެސް އެއްޗެކޭ ލިޔެފައެއް ނެތޭ. އެހެންނަމަވެސް މަންމަ ދެތިން ދުވަސް ވަންދެން ބެލިއޭ. އެއަށްފަހު އެހެން އާޔާއެއް ހޯދުމަށް ފަށައިގެންފިއޭ. އެ ދުވަސްކޮޅުގެ ތެރޭގާ މަންމަ އަލުން ނޯކަރަކު ހޯދިއޭ. އެއީ ޒުވާނެކޭ. މަންމަގެ ހެދުން އިސްތިރިކުރުމާ އަދި އެހެން ނޯކަރުން ލައްވާ މަންމަ ކުރުވާ މަސައްކަތްވެސް ކުރުވަނީ އެމީހާ ލައްވައޭ. ހެނދުނު ފަތިހާ ތެދުވެ އާޔާ ލައްވާ ތައްޔާރުކުރުމުގެ އާދަ ވަނީ ފަލްކީއަށް ހިފިފައޭ. އެހެންކަމުން ފަތިހާ ތެދުވެ ފަލްކީ ރޮއެ އަޑުގަދަކުރަން ފެށުމުން މަންމަގެ ނިދި ހަލާކުކޮށްލޭ. މަންމަ ރޭގަނޑު ނިދަނީ ވަރަށް ދަންކޮށްފައޭ. 1 2 ޖަހާކަން ހާއިރުވެ. އެހެންކަމުން އެހެން ސަބަބަކާ ހުރެ އޭނާގެ ނިދި ހަލާކުވުމަކަށް އޭނާ ނޭދޭ. އެހެންކަމުން ޝޭރް ޚާން ކިޔާ މީހާ ފަލްކީގެ ކޮޓަރީގާ ޑިއުޓީއެއް ބަހައްޓަން ފަށައިފި. ނަމަވެސް ފަލްކީ ޝޭރް ޚާނާ ވަރަށް ނުގަބޫލެ. އޭނާ ދެކެ ރުޅި އާދެވެނީ ކީއްވެގެން ކަމެއް އޭނާޔަކަށްވެސް ނޭނގޭ ކަހަލައޭ. އޭނާ ފަލްކީއާ ދިމާއަށް ބަލާގޮތުން ކުއްލިއަކަށް ފަލްކީ ގާތަށް ރުޅި އާދޭ. ޝޭރް ޚާންގެ ބެލުން އެއީ ނުބައި ބެލުމެކޭ. ނަމަވެސް އޭނާޔާ ދެކޮޅު ހަދާ އަޑުގަދަ ކުރުމަކީ ބޭކާރު ކަމެކޭ. ފަލްކީގެ އެންމެ ކުދިކުދި ކަންތައްތައްވެސް މަންމަ ވަނީ ޝޭރް ޚާނާ ހަވާލުކޮށްފައޭ. އެރެއަކީ ކުލަބްގާ އާ އަހަރުގެ ޕާޓީ އޮތް ރެއެކޭ. ބައްޕައަށްވެސް ދިމާވި ވިޔަފާރީގެ މައްސަލައެއްގާ ކުއްލިއަކަށް ޚާއްޞަ މީޓިންގަކަށް ދިއްލީއަށް ދާން ޖެހިގެން ހިނގައްޖެ. ބައްޕަ މަންމަ ގާތު ވަރަށް ގިނަ ބަހަނާ ދެއްކި. ބައްޕަ ދިޔުމަށް މަންމަ ގަބޫލުވީވެސް އެރޭ އެނބުރި އަންނަން ކަމަށެ. ނަމަވެސް ބައްޕަގެ އިންތިޒާރުގާ ޕާޓީގެ މަޖާ ނަގާ ނުލުމަށް މަންމަ ގާތު ބައްޕަ ބުނުއްވިއޭ. ބައްޕައަށް ނާދެވުނު ނަމަވެސް އަމިއްލައަށް ކުލަބަށް ދާނޭ ވާހަކަ ބުންޏެ. މި ޕާޓީއަށްޓަކާ މަންމަ ވަރަށް އަގުބޮޑު ސާޅީއެއް ގަނެފިއޭ. ނިއުޔޯކުން ވަރަށް އަގުހުރި ގަހަނާ ސެޓެއް ގެނުވިއޭ. މެންދުރުގެ ވަރަށް ގިނަ ގަޑިތައް ހޭދަކޮށްލީ ބިއުޓީ ޓްރީޓްމަންޓްގައޭ. ހަވީރު 6 ޖެހިއިރު މަންމަ އާ ފާޑަކަށް ބޯކޮށާލައިގެން އައުމާއެކު ފަލްކީ ރޯން ފަށައިފިއޭ. މިރެއަކީ އަނެއްކާވެސް މުޅި ރެޔަށްޓަކާ މަންމަ ގެއިން ބޭރަށްދާ ރެއެއްކަން ފަލްކީގެ ހަވަނަ ހިއްސު އޭނާއަށް އަންގާދިން ކަހަލައޭ. ޝޭރް ޚާން މަންމަގެ ސާޅީ އިސްތިރިކޮށްގެން ގެނެސް އެނދުމަތީގާ ފަތުރާލުމާއެކު ފަލްކީގެ ރުޅިގަނޑު ބާލާލީ ސާޅީއަށޭ. އޭނާގެ މިލަ އަތުން އެ ސާޅި ބޮނޑިބޮނޑި ކޮށްލިއޭ. އެކަމާ ރުޅިއައިސްގެން މަންމަ އެންމެ ފުރަތަމަ ފަހަރަށް ފަލްކީގެ އިސްތަށިގަނޑުގާ ހިފާ ދަމައިގަތޭ. އަދި އޭނާ ދެކެ ރުޅިއައިސްގެން އަޑުލިއޭ. ބިރުގެންނުވީމޭ. މަންމަ ތައްޔާރުވަމުން ދަނީއޭ. ފަލްކީ ގިސްލަ ގިސްލާފާ ރޮމުން ދަނީއޭ. މަންމަ ފާޑު ފާޑުގެ ކްރީމް މޫނުގާ އުނގުޅާ އޮފް އަރުވައޭ. ފަލްކީ ކަރުނައިން ފުރިފައިވާ ދެލޮލުން މަންމަޔާ ދިމާއަށް ބަލަމުން ރޮނީއޭ. އޭނާ އެވަގުތު ހިތުގެ ތެރޭގާ ކަނޑައެޅީ މިރޭ މަންމަ އެއްގޮތަކަށްވެސް ބޭރަށް ދިޔަ ނުދިނުމަށޭ. ނުވަތަ ޚުދު އޭނާ މަންމަޔާއެކުގާ ދިޔުމަށޭ. ނަމަވެސް، މަންމަ މޭކަޕް ކުރުމުގާ އެތައް ވަގުތެއް ހޭދަކުރުމުގެ ސަބަބުން ފަލްކީ ގިސްލަ ގިސްލާ އޮއްވާ އެންމެ ފަހުން ނިދުނީއޭ. މަންމަ ތައްޔާރުވުމަށްފަހު ފަލްކީއާ ދިމާއަށް ބަލާލާފާ ހަމަޖެހުމުގެ ގޮތުން ހަށިފުރާ ނޭވާއެއްލިއޭ. އެރޭގެ ޕާޓީ ފެށެން އޮތީ 8 ޖަހަން 15ގައޭ. މަންމަ ބޭރަށް ނުކުންނަމުން ޝޭރް ޚާން ގާތުގާ ބުންޏޭ. ޝޭރް ޚާން، ބޭބީ އަހަރެންގެ ކޮޓަރިން ގެންގޮސް އޭނަގެ ކޮޓަރީގަ ބާއްވާތި. އަދި އެތާނގެ ހީޓަރު ޖައްސާތި. ރަނގަޅަށް ރަޖާގަނޑުވެސް އަޅާދޭތި އިނގޭ. އަހަރެން އަންނަންދެން ކަލޭ ބޭބީ ކޮޓަރީގަ އޮންނާތި. ނިދިއަތުވެއްޖިއްޔާ އެތާނގެ ދޫލަމަތީގަ އޮށޯވެ ނިދާނީ. އާ، އަދި ބުނަންތަ؟ ބޭބީގެ ބައްޕަ އަތުވެއްޖެނަމަ ކްލަބަށް ފޮނުވާ. ކާރު ގޭޓުން ނުކުތުމާއެކު ޗޯކީދާރު ގޭޓް ބަންދު ކުރިއޭ. އެއަށްފަހު ޝޭރް ޚާން ސާހިބު ކަމަނާގެ ކޮޓަރިއަށް އައޭ. މުޅި ކޮޓަރި ވަނީ މީރުވަހުން އެއްވަސް ވެލާފައޭ. އެ މީރުވަހުގެ ތެރޭގާ އަސަރުން ފުރިފައިވާ ނޭވާއެއް އޭނާ ލިއޭ. އެއަށްފަހު ސާހިބާގެ މޭޒު ވެއްގަނޑުން ވިލާތުގެ މޮޅު ސިނގިރޭޓެއް ނެގުމަށްފަހު ލައިޓަރު ނެގިއޭ. ދިގުދިގު ނޭވާތަކެއް ލަމުން ސިނގިރޭޓް ހުތްކޮށްލުމަށްފަހު ސާހިބު ކަމަނާ އެތަން މިތަނަށް އުކާފައި ދިޔަ އެއްޗެހިތައް އެއްތަން ކުރިއޭ. އޭނާގެ ހެދުންތަކާ ނައިޓީއާ ޕިޖާމާ ނަގާ އަތްގަނޑުގަ އަޅުވާލި. މުޅި ކޮޓަރިތެރެ މުޅިން ހަމަޖައްސާލި. ދެން ޓީވީ ހުޅުވާލާގެން އެއްދިމާއެއްގަ އިށީނީއޭ. ޓީވީ ބަލަމުން ގޮސް އޭނާ ހިތްހަމަޖެހުމުން ޓީވީ ނިވާލި. އިނގިރޭސި ފިލްމުގަ އޭނާއަށް ފެނުނުހާވެސް އެއްޗަކީ ދޮން އަންހެން ކުދިންގެ ދޮން ހަށިގަނޑުތަކެއް. ކުޑަކުޑަ ފޮތިކޮޅަކުން ނިވާކޮށްލާފައިވާ ފޮޓޯތަކެއް. 10 ޖަހައިފި. ސާހިބާ އޭރުވެސް ނާދޭ. އޭނާ ތެދުވެގެން ފަލްކީގެ ކޮޓަރިއަށް ހިނގައްޖެ. އެތަނުގަ ހީޓަރު ޖައްސާފަ ފަލްކީގެ ތަންމަތި ރަނގަޅު ކުރިއޭ. އުކާލައިފައިވާ ކުޅޭ އެއްޗެހިތައް އެއްކޮށް އަލަމާރިއަށްލާ ރައްކާ ކުރިއޭ. ބޭބީ އޮތީ އެރޭ އެޅި ހެދުންވެސް ބަދަލު ނުކޮށޭ. ހެނދުނު ބޭބީ ތެދުވާއިރު އެ ހެދުމާ އޮއްވާ ސާހިބު ކަމަނާއަށް ފެނިއްޖެނަމަ ދުވަސް ދިޔައީއޭ. އެހެންވެ އޭނާ ބޭބީގެ ނައިޓީ އަލަމާރިން ނަގާ އެނދުމަތީގަ ބޭއްވިއޭ. ކޮންމެ ދުވަހަކުވެސް އޭނާ ބޭބީގެ ހެދުން ބަދަލު ކުރުވޭ. މިރޭ ނިދާފަ އޮއްވާވެސް ހެދުން ބަދަލު ކޮށްލި ނަމަވެސް ހިސާބަކަށް ގަދަ ހަދާނެއޭ ވެސް މޭ. ވިސްނާލާފަ އޭނާ ސާހިބު ކަމަނާ ކޮޓަރިއަށް ހިނގައްޖެ. އެތާނގަ ހުރި ކެސެޓް ރިކޯޑް ފެނުމުން ކުޑަކޮށް ލަވަ އަޑުއަހާލާ ހިތްވިއޭ. ލަވަ ޖަހާލުމަށްފަހު ދެތިން ހަތަރު ސިނގިރޭޓް ހުލިކޮށްލިއޭ. 11 ޖެހިއިރުވެސް ސާހިބާ ނުދުރުވީމާ ދެން ނުދުރުވާނޭ ކަން ގައިމުކޮށްލާފަ ބޭބީ ނަގައިގެން އޭނާ ކޮޓަރިއަށް ގެންގޮއްސިއޭ. އޭރުވެސް ފަލްކީގެ ކޮލުގަ ކަރުނަ ތިކިތައް ހިކިފަ ހުއްޓޭ. ނިދާފަ އިންއިރު އޭނާ މޫނު ކުނިކޮށްފަ އޮތް ގޮތުން ހީވަނީ މުޅި ދުނިޔެ ދެކެ ފޫހިވެފަ އޮތް ހެންނޭ. މާތްކަލާނގެ އިރާދަ ކުރެއްވީތީ ސިއްހަތު ރަނގަޅު އަންހެން ކުއްޖެކޭ. ޒުވާން ފިރިހެނަކަށް އުފުއްލައިގެން ގެންދިޔުން އެއީ ދަތި ކަމެކޭ. އަންހެން ކުއްޖާގެ އުމުރުން 9 އަހަރު ކަމުގަ ވިޔަސް ބަލާލާއިރު 10-12 އަހަރު ވެދާނޭ ކަމަށް ފެނޭ. ފުރިހަމައަށް ފޯދިފައިވާ ހަށިގަނޑެކޭ. ރީތި ހިތްގައިމު ދޮންދޮން ދެފައެއް. ރީތި ވަށް މޫނެކޭ. ތުންފަތުގަ ވަނީ ލޭ ރަތްކުލައެއް. ނިދާފަ އޮންނައިރު އަދި މާ ބަރުކަމަށް ފެނޭ. ޝޭރްޚާން އެކުއްޖާ ނަގައިގަނެގެން ގެނައީ ކޮންފަދަ ގޮތަކަށް ކަމެއްވެސް ނޭނގޭ. ގެނެސް ތަންމަތީގަ ބާއްވައިފިއޭ. ލާނެތް ކުއްޖާ ލާނެތްކަން ދައްކާ ވަރަށް ބަރުވެސް މޭ. އެކަމަކު މަޑު ޕާނެއް ފަދައިން ވަރަށް މަޑޭ. ވަކިގޮތެއް ނެތި ތަންމަތީގަ އޮތް ފަލްކީއަށް ޝޭރްޚާން ބަލާލިއޭ. ރަން އިސްތަށިގަނޑު ވަނީ ހާވާލައިފައޭ. އެ އިސްތަށިގަނޑުން އެޅިފައި މޫނުގެ އެއްބައި ވަނީ ފޮރުވިފައޭ. ލައިގެން އޮތް ކުރު ހެދުން އޮތީ ކަކުލު ހުޅަށްވުރެ މައްޗަށް ނެގިފައޭ. އެއްފައި ލަނބާލައިގެން އަނެއްފައި ދަމާލައިގެންނޭ. ރީތި މާޖެހި ޖަނގިޔާ އޮތީ ދޮން ފައިގަ ރަނގަޅަށް ހިފާލާފައޭ. ދިގު އިސްޓާކީނުން އޭނާގެ ކުޑަކަކުލުބާ ނިވާކޮށްފައިވޭ. އޭނާ ލާ ނޭވައިން ދުވަނީ މީރު ކިރުވަހެއް. ޝޭރްޚާން އަވަސް އަވަހަށް ފަލްކީގެ އިސްޓާކީން ބާލައިފި. ފައިވާން މޮހާލައިފި. ޝޭރްޚާން ތެދުވެ ބޭރު ބަލާލިއޭ. ބޭރުގަ އެއްވެސް މީހަކު ނެތޭ. އޭނާ ތެދުވެގެން ގޮސް އެތެރެއަށް ވަދެވެން ހުރި ދޮރު އެތެރެއިން ތަންޑުއަޅައިފިއޭ. މިހާ ހިސާބުން ތިޔަބޭފުޅުންނާ ވަކިވެލާނަން. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ވާހަކައިގެ ދެން ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދިޔުމަށް ބައްދަލުވާނަން. އައްސަލާމު ޢަލައިކުމް.